콧물이 계속? 그건 바로 알레르기 신호. 날씨는 좋아졌는데 왜 계속 나만 콧물 나고 재채기가 나올까요? 감기가 아니라 꽃 알레르기일 수 있습니다. 봄철에는 꽃가루가 공기 중에 퍼지면서 코와 기관지를 자극합니다. 그래서 콧물, 재채기, 눈 가려움. 이 증상이 계속 나타납니다. 특히 밖에 나갔다 온 후 심해진다면 알레르기일 가능성이 큽니다. 이럴 때는 외출 후 손과 얼굴을 씻고 옷에 묻은 꽃가루도 털어주는 것이 중요합니다. 또 하나 마스크 착용만으로도 증상을 줄일 수 있습니다. 계속 반복된다면 그냥 넘기지 마세요. 봄철 불편함 미리 관리하는 게 중요합니다. 화면을 2번 터치하시고 오늘도 내 몸 지키세요.